내가 잠깐만 들을게. 야, 네가 그 야구하고 골프에 똑같은 그 포인트가 그거는 있잖아. 맞는 거예요. 공을 때릴 때 예. 자세나 팔꿈치의 위치나 그 얘기한 거잖아. 그렇죠. 공을 때릴 수 있는 거. 그치? 우리는 도끼질 할 때 이렇게 예. 들어온다, 뭐 이런 거잖아. 장작을 패는 거랑 야구랑 똑같은 거예요. 장작을 패는 거. 우리가 모든 장작을 팰 때는 포인트가 여기야. 장작이 이거야. 장작이 이거면 팔꿈치가 이렇게 뜨잖아. 장작이 안 된다고. 안 예? 되지, 안 되지. 장작이 안 되고. 이거 포인트를 보고 장작을 패기 위해서는 최대한 힘을 발휘하게 하는 거야. 팔꿈치 하체는 밑에. 고정을 하고 하체가 움직이면은 포인트를 때릴 수가 없잖아. 하체 고정하고 장작을 펴려면은 팔꿈치가 붙여야지. 붙여야지. 붙이고 골프, 야구 똑같은 거야 스윙은. 공의 위치만 다른 거지. 공의 위치만 다른 거야. 공에 더 이제 골프는 공이 이제 밑에 있잖아요. 딱 고정돼 있잖아. 훨씬 치기 좋은 거야. 그래서 이 공을 최대한 힘을 주기 위해서는 딱 맞는 게 장작 패는 거야. 장작이야? 우리가 장작을 여기서 제일 편안하게 치는 거야. 팔꿈치가 뜨면은 장작을 못 패. 이게 뜨면은 왼쪽 팔꿈치가 장작을 못 패잖아요. 여기서 밑에다 장작, 여기다 공을 때리기 위해서는 팔꿈치가 붙여야 된다고. 그래 장작이 되지. 팔꿈치가 뜨면은 절대 장작을 못 패잖아. 그러면 이것도 너의 관점은 팔꿈치의 위치가 중요한 거야? 제일 중요한 거예요. 그게 팔꿈치가 이제 붙어 있어야 된다. 히팅 포인트가 그래야 거리가 난다. 장타를 날리기 위해서는 절대 팔꿈치가 제일 중요한 거예요. 오른쪽 팔꿈치가. 오른쪽 팔꿈치는 이게 왼쪽 팔꿈치가 축이에요. 야구도 똑같고 왼쪽 팔꿈치는 왼쪽은 가슴에다 붙여야 되는 거고 이것도 뜨면 안 되는 거예요. 포인트를 여기 봐줘야 돼. 오른손이 제일 중요하거든. 오른손이? 오른손. 왼손이 아니라? 네. 공을 때리기 위해서는 오른손을 눌러줘야 돼. 오른손을 눌러주기 위해서 팔꿈치가 뜨잖아. 절대 못 눌러. 야, 이거 명강이다. 오른손을 형님 오른손을 뜨잖아. 어. 절대 누를 수가 없어요. 야. 오른손 그리고 오른손이 내려가고 왜 팔꿈치가 뜨면 절대 누를 수가 없거든. 야, 이 명강이다. 그래서 항상 어. 팔꿈치가 오른손을 붙으면서 팔꿈치가 절대 뜨면 안 돼. 골프도 마찬가지고 야구도 마찬가지고. 그래서 히팅 포인트가 이렇게 돼야 되는 거야. 야, 이거 명강이다. 네. 진짜 좋다. 그렇게 돼야지 야, 30m, 20m 더 멀리 나간다고 저는 생각을 해요. 난 이거 계속 찍고 있었잖아. 근데 네 얘기에 네. 진짜 명강이야. 아니 그거는 히팅 포인트는 어. 똑같은 거야. 어. 야구랑 골프랑은 똑같아요. 어. 그 야구 선수들이 괜히 멀리 치는 게 아니고 그 이론을 알기 때문에 멀리 나가는 거야. 폼이 절대 야, 이상은 멀리 나가지 못해요. 걔네들 이론을 알겠지 물론. 근데 네. 야구 선수들은 그걸 막 연습을 많이 해가지고 몸에 뱉잖아 그게. 그건 아니라고 생각해요. 걔네들이 야구 선수로 운동을 많이 해서 뭐 히팅을 많이 해서 이렇게 아는 게 아니고 연습을 많이 한 것도 있겠지만 폼이라고 생각을 해요. 폼은 안 좋은 폼으로 절대도 골프는 절대 멀리 안 나고 공도 야구공도 멀리 안 나고 골프공도 멀리 안 나거든 생각하거든. 절대 중요한 거는 이 기본기가 중요하다. 기본기가 중요한 거야. 그 대신 절대 오른손 팔꿈치는 뜨면 안 되는 거야. 오른쪽 팔꿈치는 무조건 네. 내려가야 된다. 히팅 포인트는 절대 뜨면 안 돼. 근데 야구 선수들을 가끔 보면 야구 선수들은 이렇게 하잖아요. 이게 들린 사람들 많잖아. 우리가 히팅 포인트를 하더라도 그래. 내려올 때는 이렇게 나오거든. 팔꿈치가 붙는다고. 들었다가도 네. 결국은 글로 온다 이거지. 결국은 앉아있는 배치니까 팔꿈치가 이렇게 붙여야 돼. 그러니까 어쨌든 백스윙 탑에서 그렇죠. 야구 골프가 똑같이가 아니라 백스윙 탑에 들었다 해도 내려올 때는 붙어야 된다는 거잖아. 붙어야지. 붙은 다음에 오른손을 쓰면서 눌러줘야 돼. 눌러줘야지 파워 포인트가 나온다고. 네 얘기에 오른손을 눌러준다는 개념 내가 솔직히 이해가 안 간다. 오른손을 눌러준다는 얘기는 우리가 여기서 대면 안 돼. 여기서 눌러주면서 해야지 허리가 자연스럽게 돌아가거든. 예? 이거를 안 눌러주잖아. 이렇게 된다고. 그건 솔직히 이해가 안 가. 예. 어떻게 눌러주는 거야? 그러니까 눌러준다는 느낌은 모르겠어. 눌러주는 거는 오른손을 눌러준다는 거 밑으로 느낌이 찍어줘야 돼. 밑으로 네. 찍어준다? 그것도 네. 이해가 안 가. 사실 그래요? 어떻게 그러니까 오른손을
어떻게 써야 돼? 아 오른손을 팔꿈치를 붙이면서 음. 팔꿈치를 붙이면서 오른손을 눌러주면서 약간 눌러쳐줘야지. 눌러줘야 돼. 네, 그럼 약간. 골프하고 똑같은 말인데 네. 그건 솔직히 이해는 안 가. 우리가 야구를 할 때 골프 할 때 여기서 히팅 포인트 때 이게 떠버리면은 공이 뿡 뜬다고. 뜨기만 하지. 히팅 포인트 때 그렇지. 약간 눌러줘야 돼. 오른손을 약간 감아줘야지 이렇게 나인하로 일자로 가요. 그건 골프의 로테이션인데 네. 릴리스 네. 이렇게 놔서 이렇게 감아주는 동작 있잖아. 네. 손이 네. 그런 얘기하는 거야 그게? 네, 그렇죠. 그렇지. 그래서 야구 스윙이랑 골프랑 비슷한데 절대로 일단 제일 중요한 거는 팔꿈치 이 오른쪽 팔꿈치가 절대 들리면 안 되는 거야. 히팅 포인트 때는 들었다. 이렇게는 절대 안 되잖아요. 아, 그러니까 무슨 말인지 알죠? 그러니까 내가 이해했어. 네. 잠깐 이해했어. 그 동작을 이해를 했는데, 네. 그러니까 들어도 상관은 없어. 그러니까 네. 들려. 네. 그래서 배트를 들기 위해서. 네. 근데 이렇게 공을 치기 위해서 내려올 때는 붙어야 된다는 그렇죠. 거야. 예. 폼은 100이면 그냥 다 틀려. 이렇게 잡는 골프를 이렇게 잡는 사람이 있고 이렇게 잡는 사람이 이렇게 잡는 사람이 히팅 포인트는 무조건 팔꿈치가 부셔야지. 그렇지. 임팩트 하기 전 네. 동작. 힘을 우리가 여기서 줘도 힘을 못 쓰잖아요. 힘을 제일 쓰는 거는 옆구리랑 팔꿈치랑 붙여야지 힘을 쓴다고. 오케이. 야구랑 골프랑 제일 비슷한 오케이. 점이 그건 이해. 이래서 공을 때리는 거지 이래서 공을 못 때린다는 얘기야. 아. 팔꿈치가 뜨면은. 야, 완벽하게 이해했다. 네? 너도 이제 해봐. 되죠? 야, 그거 좋다. 야, 우리가 이해했어. 우리가 이제 제일 쉽게 장작을 팰 때 이렇게는 안 되잖아, 형님. 그렇지. 팔꿈치가 불가능하지. 뜨면은 그건 불가능한 얘기. 절대 안 돼요. 공을 우리가 장작을 펼 때는 팔꿈치가 붙여야 된다고. 팔꿈치 붙이고 팍 이렇게 때려야지 힘을 쓴다고. 예? 이게 똑같은 거예요. 그래서 팔꿈치는 히팅 포인트는 무조건 이렇게 붙여야 된다고. 아, 무조건. 아, 그건 맞는 것 같아. 그건 드라이버도 마찬가지고. 그건 이해했어요. 예, 그건 이렇게. 요거요. 야, 오늘 명 강의다. 아닙니다. 야, 최고다. 일단 야, 이거 내가 동영상으로 계속 찍었거든. 한 20분 찍었어, 내가. 언제 쓸 거야 이거. 오케이.